อ้โห รุนแรง รุนแรง ทำไม นางเก่ง ทำไมนางเก่งจังเลย นางเบิ้ลรถแบบว่า โอ้โห สวัสดีเจ้าค่ะ สวัสดีจ้าพี่น้อง ก็สวยกันยังคนสร้างกับเรื่อง ต่อไปฉันก็หาทั่วเว้ย หาทั่วเลาะหาผู้ชายยามกลางคืนเขาก็จะได้อยู่ ว่ะ เออ โอแมนเขาบอกว่าอันนี้ มันนี่กับมันนี่ มันนี่ มันนี่ เออ เออ ซื้อกินบ่ ซื้อทีละ 300,000 เคยสีบ่ ว่าไปเจ้าค่ะ พี่น้อง บรรยากาศ อู้ แปรปรวนเนาะ ตกก็มาตกตั้งแต่เมื่อวานนี่แหละ แต่ตอนเย็น เมื่อวานอยู่บ้านตกอยู่แล้ว อยู่นี่ตกปะ อยู่บ้านฮักก็ตกแฮงมื้อก่อนนั่นเอง แต่ซุนี่น่าจะบ่แฮง มื้อก่อนแนมบ่เห็นน้ำเลย ปานจะได้หล่นไห้หล่นคัน ไปแล้วฉันเก็บไปใช้หนี้อ่ะ อยู่หลังโทรศัพท์ โอ้ย เงินเท่าแม่ เงินแต่แม่ผูกแขนให้แต่มื้อนั้นแหละก็ใส่หลังโทรศัพท์ไปเลยเงิน 100 เนี่ยนะ สวัสดีมาหานะคะ จุดีก็อยากมา เปิดไฟตารถ เธอว่าได้ปิดเบย มันปิดบ่สนิท ประตูมันนะ มัน มาสิมาใส่ มาแล้วก็ แล้ว เอาไปหมกให้หมด นางน่ะอยู่ใกล้แม่น้ำโขงเจ้าค่ะพี่น้อง นางก็ได้ป่านะคะ อันนี้ดอกอันนี้คือมางาม ใช่ไหม ใส่ ดอกอันกุมาร เขาดอกกุมารทอง หรือว่าดอกมหาเสน่ห์ โอ้ย บรรยากาศก็ดีดีไปดอกเอ้ย มหาเสน่ห์เนี่ย จะไปเฮ็ดเสน่ห์ สิพายจะไปเฮ็ดใส่ได้ แล้วเขาสิลบหัวปักหัวปั๊ม มันสิหักหัวปักหัวปั๊ม แล้วเขาสิหนีบ่ได้ เสน่ห์จันทร์เนี่ยก็เฮ้ย เสน่ห์จันทร์เนี่ย หลายคนก็ทักอยู่ได้ว่า เออ ต้นอะไร ต้นกุมารบ่อยู่ประมาณนี้นะ ก็มันก็สวยแต่ยามออกดอกเนี่ย เดี๋ยวมันก็มีใบขึ้นมาแล้วก็จบ ดอกเบิดแล้วก็จบ เอาปลามาให้นางไปต้อง เอาเป็นหนึ่งด้วยมันจังแซ่บ หนึ่งเคยลอยเฮ็ดปานนั้นน่ะแซ่บ แต่ว่า แม่นบ่ เผาแล้วเป็นอะไรที่ สับเป็นชิ้นเป็นชิ้นแล้วก็หนึ่งเนาะ หนึ่งหรือว่าหมกใบตองเนาะ ใส่เห็ดลงไปนำ หาเห็ดได้ซุมื้อนะ โอ้ย โอ้ย มาให้กิน ใส่จนว่าทั่วโคก ก็ว่าได้เห็ดเผิ่งวังเศร้านี่นะ ได้เห็ดเผิ่งแกงกินถ้วยหนึ่ง ได้ถ้วยเดียวนะ ได้ถ้วยใหญ่หน่อยหนึ่งเปิด แต่ว่าฝนตกแฮงอยู่บ้านพระราชมื้อก่อนนะ แฮงคัก แล้วก็มื้อนี้อ้าวอ้าวมาสองมื้อเลย แต่ได้ข่าวว่าเขาเจ้าเฮ็ดคักก็ได้เห็ดปวกคนละดอกสองดอกอะไรไม่ได้ออกหลาย เออ แม่นแท้นี่ พังเบิ่งมื้ออื่น มาย่อมมาแย่ม นี่เด้ หลังบ้านฉันนี่ก็ออก นี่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 ค่ะ นี่ บ่ สิบดอก เด็กน้อยอันเขาไปปล่อยงัวแล้วเห็นมันออกสะลอน ได้หมู่น้อยหนึ่งแหละ เออ ได้เหงาเหมือดนี่นะ เออ เมื่อวานนี่ซื้อโลละ 250 งามงาม เสื้อเธอไปปรับผ้าแบบม่วง อยากกินหมกม่วงปะ คือหมกม่วงปะ นี่ไง นี่ใส่ นี่หน้าบ้าน แล้วบอกไปเอา เออ ไปมากินดีปะ อยากกินหมกม่วง เอาปลาไปใส่ตู้เย็นไว้หนึ่งกินไปแล้ว หาเนี่ยมาย่างกินดีกว่า ฉันจะทำกุ้ยช่าย ทำอะไรนะคะ เอ้ย วันนั้นน่ะ ฉันยังไม่ได้ทำ เออ เอาออกมา เอาออกมา ก็ได้เลิศนะ งามเลย เห็ดไม้พาเทล่า แบบว่าแอม ข้างล่างเป็นปูน ข้างบนเป็นไม้นะ งาม คือสิแล้วแหละ บัดนี้ก็คือสิบ่ได้เฮ็ดหยังอีกแล้วเนาะ นางน่ะอยากกินหมกม่วง พี่น้อง เฮือนนางน่ะบ่มีหมกม่วง หมกม่วงใหญ่เด้อ หมกม่วงกับข้าว ก็สิเอาเฮือนญาติแท้เนาะ บ่แซ่บ แซ่บปะ เกิบก็บ่ใส่ปอบเอ้ย มันบ่มี มากินเบิด เกิบสิใส่ ได้ข้าวหม้อไปกินแน่ นะ นั่นคือเหลืองงาม โอ้ มันแตก มีแต่แตก หาเอาเนี่ยมาเตาะ เอ้ย เตาะเอา มาหานาง เพราะว่า อย่างเขาบอกพี่น้อง เพราะว่าพระราเป็นคนอยู่บ้าน อยู่บ้านโดดๆ แล้วนางเหงา นางมักมาหาหมู่ ถึงจะไกลนางก็มา จักหน่อยนางขับรถใหญ่มาได้ แห่งสิมาดุนะคะ ฟ้าฝนสิมาแล้วค่ะ ไหลย้อนวัน ไหลย้อนกับกายเบิด แม่น มันเป็นทั้งบ้านเฮาบ่ตกแฮง บ้านอื่นบ่ตกแฮงเด้ ทั้งบ้านนาคูน้องอีเหลืองน้ำเต็มไฮ่นา เออ สายนั่นน่ะแฮงอีหลี สายนั่นน่ะ เขาเจ้า เฮานี่มันแฮงกับสังเกตนี่เขาคันเร่งไหลต่อ นางมักมาหาหมู่ พี่น้อง นางมัก แม่นอยู่ครอบครัว แต่ว่าพอค่ำมาเขาก็ขึ้นอยู่แต่เขา แต่ว่าก็สิเหงาๆ เนี่ยจักหน่อยนะ เป็นคนแบบว่าขี้เหงา แบบว่าเขาเอิ้นว่าหยังวะ อยู่ผู้เดียวแล้ว นางมักจ๊อกๆ แก๊กๆ อยู่ใกล้กันก็มาเห่ามาหอน หมาบ่เคยเห็นผี ต้นมะม่วงหลายแท้เนาะ โอ๊ย ฝนก็ลงเม็ดแล้ว ต้นกระยา โอ้ย เนี่ยกอกแล้ว สมัยโสด เออ อันนี้ เออ เหลืองงามเนาะ เด้อ พุงกกทั้งหลัง ทั้งผู้ ทั้งทางเขาพุง เออ มันจังบ่แตกเจ้ เนาะ มันเตาะเอาแล้วมันจังบ่แตก มันจังงาม ทุ่นวางใน อยู่บ้านบ่ได้กิน ผู้ใดน่ะ ช่องกับปลาฟองนี่ก็เห็น โอ้ย เตาะมันก็ได้ ช่องมันก็ขาดแล้ว สิอยู่บักม่วงอยู่ โอ้ย พอดีแซ่บส่ำนี้นะ เขาก็ มักกินนะคะ แต่ว่าเพิ่นบ่เห็นมัน ว้าย บ่รอด พอดีแซ่บนะคะพี่น้องค่ะ หมาก็ยังบ่เซาเห่า หมาก็ได้ เห่านางอำมาลานี่แหละ มันบ่เคยเห็น คือจะว่างามขึ้นกว่าเก่าบักหลายๆ อย่างเงี้ยสิมาเห่าอยู่ เออ ตอนนั้นก็กดซอสงามๆ นี่พี่น้อง บักม่วงงาม แซ่บเด้อบักม่วงอันนี้พี่น้อง แต่เฮือนนางน่ะบ่มี เด็กน้อยก็มักกินนะ กินกับข้าวซุมื้อ บอกอีกนางสี สี กูอยากกินบักม่วง เห็นนางสีบ่ขึ้นแต่ตอด ได้ปะ แต่ตอดนางสีเฮ้ย เข้าไปเบิ่งเลย เข้าไปเบิ่ง ฉันหัว กูจักกูเสียวหัวแล้วกูสิเอียงกันแน่ ทั้งสิหัวทั้งสิอันนั้นทั้งอีตุ่น บ่ได้ใครเบิ่งคลิปนางสี ไอ้แต่ตอดได้เรามันคือเอาบักม่วง ม่วงเพื่อนเพิ่นน่ะดูดกดกดกไปเฮ็ด ไปไกลแล้ว ไปไกลแล้วเบิ่ง มากับมาหาหมู่กะนอนนี่ มื้ออื่นเช้าเขาละจะสิเมือ เมือเฮ็ดเวียก เพราะมื้อนี้เฮ็ดเวียกเบิดมื้อกะ ก่อนมากะกะเบี้ยบักพริกก่อน สั่งพริกขี้หนูมากะ มากับมานั่งสะงอกแงกๆ กันนี่แหละพี่น้องเอ้ย กะสิมีจิบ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 แล้วนั่งคุยกันงอกๆ แงกๆ ตามภาษาหมู่ คือแต่ก่อนอยู่นำกันสองคนกะแต่ละมื้อบ่ได้เฮ็ดหยัง นั่งคุยกันงอกๆ แงกๆ แตกอีกแล้วมะม่วงค่ะ โอ้ย งามเด้ เอาไปให้เด็กน้อยเด้ บ้านนอกใส่ น้ำสิสาดใช่ปะ พอแล้วมั้ง พอเอาแต่พอกินก็พอ นี่งาม งามมะม่วงนะพี่น้องนี่ โอ้ย สวย กินกับข้าว เพื่อนนางมักกินมะม่วงกับข้าว ม่วงบักทุเรียน ปั๊บปั๊บปั๊บ เอาของเพิ่นหลายหลาย บ่ ก็ว่าต้นมะม่วงเฮือนละหลายนะ นี่ต้นมะ ไป ปีเดียวบ่หักมะม่วงอยู่เฮือนบ่หลายเด้อ ซุปีแล้วจะขี้คร้านเฮ็ดมะม่วงแผ่น หมากดิบมันก็ได้กลับไปกินเฮิมกะแซ่บคือกัน ฝนมาแล้วพี่น้องจ๋า ไปเมือ เมือ เมือ ฝนมาแล้ว นี่มาทั้งลมทั้งฝนทั้งฟ้านะคะ อ้าย โอ้ย มันโยกเว้ย สิเมือแน่กระโดก โอ้ย งามเทียบมะม่วงนี่พี่น้องนี่ สีมันแรง เขียวแท้เขียวว่า ตากแดด 3 มื้อ 4 มื้อ เข้าป่า เข้าป่าพี่น้องเอ้ย เขียวแล้วสวยเนาะพี่น้องเนาะ ฝรั่งมาก ผิวนางน่ะ อลีหล่อเด้อพี่น้อง โอ้ ดำแต่ดำสวย ดำดีสีไม่ตก ฉันว่าสิไปเสียบมันเบิ่งแน่ ฉันตัดลำมันไว้น่ะก็ถางหนึ่ง ปลูกอยู่ไส ปลูกอยู่สวนฉัน สวนใด สวนอ้อยเด้ เออ ว่าสิเอาลำอ้อยไปปลูก บ่ได้เอาจักเทื่อ สิเอาลำอ้อยไปเหน็บไว้แถวแบบว่า สิกินเบิดบ่คะ แถวไอ้ ตัดเมือแหละ ตัดจากขอบ แล้วก็ใส่ป่องเดียว ป่องเดียว ใส่อยู่ดีนะ ก็อยู่สวนโขงแม่น้ำของ จังหวัดดีจ้ะ แคมทางก็ดี เสียบ สียบไว้ เอาครับ ฝังไว้ ฝังไว้ แคมทางปลูกไว้ครับ ปลูกหลายแบบนี้ บัดยามนี้ครับ กับขายปลูกตูบขาย ค่อยขยายพันธุ์มันดิ แต่มันตั้งแซ่บเลยอ้อยนี่ หอมกรอบหวานเนาะ เดี๋ยวครับ มันแซ่บพี่น้อง เราจะไปปลูกกว่านางน่ะแคมทางใหญ่ ปั่นขาย ครับ พอได้ขับรถผ่านกับแวะซื้อเนาะ คือสิเลิศอยู่อะ ได้ขับรถผ่านมันฮ้อน น้ำอ้อยอ่ะ ตัดสดๆจากสวนเลย เอาสดๆจากสวนล่ะ ไผก็อยากเนาะ ตัดปุ๊บปั่นปั๊บฮะ มื้อนั้นพี่น้องฝนตกหนักอะ แอดแอดมาแล้วก็หยุดค่ะ พอดีแซ่บสำนี้ ตัวอังคุด แต่เขาว่าฝนสิดีปีนี้นะ แต่ปุ๋ยกับน้ำมันมันบ่ดีค่ะ จะบ่เฮ็ดนาหลายปานนั้นเด้อ ก็เฮ็ดนาหลายแล้ว เฮ็ดพอแต่ไปกินแล้วก็พอ ปีนี้เฮ็ดน้อย เฮ็ดน้อยปีนี้ ปีนี้ บ่ไหว เฮ็ดบ่หลาย พี่น้อง เนาะ ปุ๋ยแพง ปุ๋ยแพง น้ำมันแพง แล้วก็น้ำมันก็ซื้อยากพร้อม แต่ว่าถึงว่า แต่ถ้าเอาเงินไปลงทุนหลายโพดก็เสียดาย เอาเงินไปซื้อข้าวกินวันดีกว่าจัง ระหว่างซื้อข้าวกับลงทุนนี่บ่ไหว คนละเรื่อง ครอบครัวน้อยซื้อข้าว ครอบครัวน้อยฉันก็ว่า เฮือนฉันกินข้าวนี่ปีหนึ่งเบิดบ่ฮอด 30 สอบ ประมาณ 20 เดือนหนึ่งสอบหนึ่ง หมดเดือน สี่สอบหนึ่ง สองสอบ ครอบครัวน้อยเด้ ฮอดเอาประเทศยัง น่าเสียบมันอยู่เดี๋ยว สวน กู้บ่เลยบ่ได้กู้บ่ กู้อยู่บ่เลย เป็นมัน 5 นาทีเด้ แช่ไว้คืนหนึ่ง แช่หยัง แช่คืนหนึ่ง แช่มัน แช่ใส่หยัง แช่ชนะเปล่า ใส่เอ็มร้อยแป้งนัว แม่นบ่ แต่มันสิออกหัวบ่ ฮะ เขาสูตรเขาแซ่บมัน แช่น้ำเปล่านะคะ เอ็มร้อยแป้งนัว หัวดก เออ บ่ต้องกระแส ปุ๋ยเขียว เอ็มร้อย แป้งนัว กับน้ำ คันบ่นั่นได้ ถ้าบ่มีน้ำยาแช่ ถึงว่าเขานิยมแช่โฟร์ทีกันแล้ว โทรหานางสี ว่า ฉันละหัว ฉันว่าหล่อนไปเฮ็ดหมอไหนมาคะ บวมบ่ คือเฮ็ดข้างเดียวคะ ฉันว่า บวมบ่ หัวก็บ่ได้นะ มึงอย่าว่าเว้ากูหัวนะว่ะ มันบวม คันหมอเฮ็ดมาแล้วเจ็บปวดปานนี้บ่ บ่เอาค่ะ อ่ะ หมอยังก็เจ็บคือกันหมดแล้ว ไข้เจ็บ เจ็บตูบข้างเดียวค่ะ จักหน่อยไปหาคั่วปลาไว้ นึ่งปลา เตรียมสิตกกะแล้วพี่น้อง ไถนา แต่กะนางไถเรียบร้อยแล้วค่ะ สิหยอดเอา ขั้นดับบ่ ดำกับสีดำละไอ้เนี่ย ท่อเลยอะ ท่อของท่อ เอางัวไปปีนเปะเพิ่น เพิ่นล้ม หน้ามันหายน้อย ว่าให้ใหญ่นะหว่าน หยอด เอาซื้อน้ำมันยังบ่ได้อยู่พี่น้องเอ้ย อันนี้จะฮอดเหนือได้ ลงมาซื้อร้านดอกคูณ สั่งเขาไปเอาอยู่ไทยได้ ข้าไปอยู่ไทย ก็ได้ งัวผู้ใดไปผูกใกล้เปลนะบุญ กับมึงก็บ่ย้ายเนาะ มันล้ม เขาบอกมาเขาพูดในบทมาอะไร เนี่ย มันมา ก็ข้าไปเอาไปซื้อได้ร้านเนี่ย เขาก็เสียแต่ค่าฝาก ฝนมันตกพี่น้อง เออ ตกก็ตก ครึ้มแฮง ครึ้มแท้ ครึ้มว่า ปวดท้อง เอาเป็นว่ามื้อนี้ก็มาเล่นนี่นะครับพี่น้องครับ แล้วก็สินอนนี่ มื้ออื่นยังสิเมือ เฮ้ย เห็นยายืดผมกูดู ยายืดผมอยู่นี่บ่ เท่าไหร่ ยืดผม เท่าไหร่ไว้ใส่ หน้ากระจกนั่นแหละ สิให้นางยืดผมให้บ่มื้ออื่นพี่น้อง ฟังเบิ่งก่อน คันบ่ฟ้าวเมือ เครื่องมือฉันก็ไม่มี นี่เครื่องหนีบอย่างเดียวก็พอ แล้วสิมีอีหยัง หวีเอา ก็ปานบ่เคยยืด ยืดหวีแล้วแห่งตรงก็ยืดใส่พอกใส่พลอย ยืดหวีเอา โอเคจ้ะพี่น้องค่ะ ค่ะ เสร็จก็ส่ำนี้ก่อนนะคะ มื้อแลงค่ะ สิงองยังกันสองหมู่สองเสี่ยเลยล่ะค่ะ ก็ไปเอากุ้งเธอออกมาละลายเลย วิธีเจาะยืดผม เออ ก็พอจำได้อยู่ หนีบแล้วก็เอาน้ำยาลง ดูแล แล้วก็ไม่ให้ปลายผมมันหยิกน่ะ หวีเอา บ่ได้ต้องการตรงค่ะปานนั้น น้ำยามันสำหรับผมเสียแล้ว ผมก็ผมไม่ได้เสีย สักแห่งกรุงเทพฯ ยังยืดแต่คนดุ ขนาดนี้แค่ไอ้ขี้หนีบเครื่องเดียวสักกะหลีบ ไม่ยืด ไม่ยืดไปหรอกฉัน ให้อุสุไปสักอย่างนี้นะคะ โดยสบายดีจ้าค่ะ ยืด มันสิหยายสักยืดผมซื่อๆ เบิดก็ไปเอา เครื่องหนีบอันเดียวก็ยืดได้แล้ว